พี่น้อง ซุมเจ้าเห็นนางเอกพาว นภาพร อลังการโชว์บ่ ลาวแสดงเทิดพระเกียรติไว้อาลัย ลำลองเทิดพระเกียรติไว้อาลัย สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ บรมราชชนนีพันปีหลวง กำลังลำลอง กำลังแสดง กำลังเอียน กำลังเอ่ยอยู่พี่น้องเอ๋ย เกิดขาอ่อน เราได้ขาหลอนอ่อนลงอีหลีเนี่ย ซุมเจ้าไปเบิ่งคลิปเด้อ อ่อนยวบลงอีหลีเนี่ย แล้วก็ล้มลง แล้วก็ไปซาวเอาน้องคอปเตอร์ น้องคอปเตอร์เป่าแคนอยู่นั่นแหม ซาวบ่ทันใดล่ะ ยวบลงหนึ่ง โอ้ย ดูโตนชาติให้ โอ้ โอ้ อีพ่อข่อยเอ๋ย อีแม่ข่อยเอ๋ย อันซุมเพียนๆ ก็พากันไปช่วยปฐมพยาบาล ไปอุ้มไปสู้เอา บริบัติพัดถากเอาพี่น้องเอ๋ย เขาเจ้าว่าลาวเป็นหลอน เป็นลมหลอนวูบไปพะนะว่านะ โอ้ย ข่อยเห็นตอนลาวขาอ่อน ยอบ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 ลงอีหลีแหม โอ้ย ใครแน่แต่บ่ล้มเติงลงเนาะ ลูกโตนชาติให้ หัวหน้านกก็มาเขียนโพสต์ว่า ร่วมส่งกำลังใจให้นางเอกพาว นภาพร นางเอกหมอลำอลังการโชว์ มีอาการหน้ามืดเป็นลมขณะลำอาลัยพระบรมราชชนนีพันปีหลวง พะนะว่านั่นน่ะ ผู้จัดการใหญ่ก็มาอัปเดตอาการของนางเอกพาว ตอนนี้ปลอดภัยแล้วนะครับ สามารถทำการแสดงได้ต่อ เก่งสุดยอดมาก ร่วมส่งกำลังใจให้นางเอกพาว นภาพร หมอลำอลังการโชว์ พะนะว่านั่นน่ะ โอ้ยเนาะ เป็นลมแล้วไปพักฟื้นอยู่ข้างล่าง อาการดีแสดงต่อ โอ้ มีเลือดนักสู้จัง อีหล่าคำแพงเอ๋ยเนาะเฮ้ย โอ้ย แต่พ่อใหญ่อึ่งก็อยากให้พักผ่อนอยู่ดอก โอ้ยเนาะ เพลงโชว์พาวต้องขอโทษด้วยนะคะ ที่ไม่ได้เปลี่ยนชุด เนื่องจากเกิดอุบัติเหตุบนเวที พาวก็เลยไม่สามารถเปลี่ยนชุดโชว์ทันเวลา ได้สติกลับคืนมาก็ขึ้นร้องเพลงต่อเลย พะนะว่านะ ก็เลยได้ใส่ชุดเก่า บ่ได้เปลี่ยนชุด เป็นลมเบิดสติ พอแต่ได้สติก็ขึ้นโชว์ต่อเลย โอ้ย สิพักจักหน่อยก็บ่น้อ อีหล่าเอ๋ย รักษาสุขภาพแหน่เด้อ จั่งซี้ล่ะ ข้อยจั่งตะลิโตนหมอลำเฮา อดตาหลับขับตานอน ได้นอนก็บ่เต็มที่ดี แสดงซอดแจ้ง นอนไปนำรถ เอา บัดนี้เนี่ย มันสิได้นอนคาใด เอา ไปฮอดหม่องบ่อนแสดงกัน โอ้ย มันก็นอนบ่คาใดแล้ว มื้อแลงก็แสดงต่อ บัดนี้พี่น้องเอ๋ย อดตาหลับขับตานอน สุขภาพก็บ่ปานใดแล้ว บัดนี้เนี่ย มื้อนั้นรู้สึกว่าจะไปงานเกษตรแฟร์ของอำเภอกระนวน จังหวัดขอนแก่น พี่น้องเอ๋ย ตอนไปฮอดข้อยก็เห็นลาวคลิปไลฟ์สด คลิปวิดีโอคลิปหนึ่งเลย ลาวว่าอุกอั่งอยู่ ไปฮอดก็บ่มีหม่องกางเต็นท์ พะนะว่าบ่มีสถานที่ จักสิพักหม่องใด จักสิเซาหม่องใด นี่ก็เป็นสาเหตุหนึ่งพี่น้อง มันบ่มีหม่องพักหม่องเซา บ่มีหม่องกางเต็นท์ พะนะว่านั่นน่ะ อันนี้ลาวถ่ายคลิปตั้งแต่ลาวไปฮอดใหม่ๆ พุ้นเด้ บัดมามื้อแลงมาแล้วเป็นลมซ้ำ บัดนี้เนี่ย พี่น้องเอ๋ย โอ้ย ลิโตนชาติหาย อีหล่าเอ๋ย ให้ส่วงให้เซา รักษาสุขภาพ แข็งแรง แข็งแรงเด้อ บัดนี้เนี่ยเด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ บัดนี้เด้อ บัดนี้เนี่ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้มันนั่งดีสีใสสอง พละกำลังป้องภัยต้องอย่าสู่มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอด 100 จนสิ้นศาสนา ให้แข็งแรง แข็งแรงเด้อ บัดนี้เด้อ มาจ้ะ รักษาสุขภาพ หมอลำสู่ผู้สู่คนเอ๋ย ส่งกำลังใจให้นางเอกพาว นภาพร แห่งอลังการโชว์พร้อม ให้ส่วงให้เซาซะเด้อ อีหล่าเด้อ จั่งซี้ล่ะ ชีวิตหมอลำ เสียงอื่นของเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ